听清情郎，京城 众兄妹， 有。 操练场了。 得令。 好。 操练完毕。 好，众位兄妹，你们歇息去吧。 是。姑娘，这是进来的10万粮草是何处置？ 莫管，这粮草要好好保存，一颗也不能动。 这是为何？ 有道是两军对阵，粮草先行，我若扣下军粮，叫杨元帅如何破得了这天门大阵？ 姑娘，你真是吃了杨戬饭，管起阴间事来了，管他破了破不了，这与我们国家又有什么关系呀？ 哎，如今国在危，民悼怨，匹夫岂能无责？ 既然如此，你宁可扣下三关军粮？ 我哪里是要扣下三关军粮？只不过是要那杨元帅知道你姑娘的厉害。 姑娘，你葫芦里到底卖的什么药呀？ 莫管。那一年，辽兵进犯无策阵，这王钦不发军粮势称雄。我助他两团兵马在边关，这王钦反杀我父的私通。宋王无道行谗言，杀害忠良太昏庸。如今辽邦有万金，家仇国恨烧在胸。我有心归顺三关去，怎奈是赤子报国路难通。今日结下粮10万，杨元帅岂肯食粮不再种？等他亲临莫可人，我耿耿此心诉冤衷。他若能听我言三分，回应我定将此身尽国忠。到那时安好两全计谋，同破天门是金 庸。姑娘不愧是忠良之后，只是你不懂阵法，如何破得了这天门大阵？ 莫管，你看。 大破天门阵之图，姑娘怎么能画得出此图？ 想当年，老夫在世之时，曾向名师讨教阵法，说是天门阵阵中有人，阵中有阵，最为难破。他曾经发誓，必破此阵。唉，不想他壮志未酬，却遭奸贼陷害。如今辽兵在九龙峪摆下了天门大阵，我遂苦思冥想，反复揣摩，终于画出这大破天门阵之图。莫管，今日天时良机，你姑娘定要将此图作为归顺三关的厚礼。你我速速回寨，等候杨元帅前来索粮。 是。哎，小小山口何足挂齿，小本官只管与我杀。 哎嘿，小本官总须先礼后兵。 侄儿自有对策，三叔快去叫阵。 是。待穆桂英快快出寨，阵前回话。 众军士。 有。 出寨为阵。 得令。 敢问来将可是穆桂英？ 正是，不知小将军尊姓大名？ 听着，我乃威震不了三国元帅，真情心腹杨宗保。 请问杨元帅是你何人？ 乃是父帅。 不知小将军护驾却岭荒山有何指教？ 奉了父帅之命，前来索取军粮。 啊，原来是索取军粮来了。 正是。 小将军要取回军粮不难，不过话须讲明，此粮乃是你军所取，非是我在军士所抢。 穆桂英，你休要花言巧语，自欺欺人。你今日乖乖地将粮草退交出来，则还罢了，如若不然，呵呵。你待如何？ 我就要踏平你这小小的山寨。 好大的口气，那你就先来踏吧。 但你不可鲁莽。嘿！ 穆桂英贴紧两眼圈，攥军粮莫心宽，岂问头名报大仇，恐怕不了难名传。当今松亭无明君，权奸穿身过龙泉。三军有无能专将，难操扛了一身权。 哎呀呀呀呀呀呀呀！想我山关之中，兵似海，将似山，人人能征惯战，个个似狼胜虎。你这小小的黄毛丫头，竟敢藐视我山关上将，呸呸，遭打！ 三弟不可。 嘿！ 穆桂英，我山关军粮，你到底还是不还？ 我倒要看一看他们有多大能耐。小将军要取回军粮不难，若是杨元帅先来赔情道歉，你倒还可以商量。如今小将军你这副架势，即使我穆桂英答应了，还不算数。不知我手中这支梨花枪，愿也不愿？ 呸！一个小小山口女子，竟敢小看我堂堂山关先锋，岂能容你？ 小判官，快快与我杀杀杀！ 杀！是马失前蹄吗？哼，如此说来，小将军心中不服？ 心中不服。 还要再战？ 还要再战。 如此，小将军请再上马。 请。拿下来。 喏。 二哥，野丫头如此猖狂，你我快快上山搭救小本官。 你我岂是穆桂英的对手？要去你去，我可不去。 二哥， 都是你这个黑探头！临行之时，元帅再三叮咛，见了穆桂英要好言相劝，讨回粮草，不要误了这破粮之事。谁知你却是左右为难，左一个要踏平山寨，右一个要小本官杀杀杀。如今小本官被擒上山，你我如何向元帅回话？我真恨不得一斧劈死你这个黑探头！ 二哥，是小本官被擒上山，如何是好？ 如何是好？ 哎，二哥，还是我先回大营回禀元帅，发兵前来搭救小本官。你二哥嘛， 怎么样？ 就这样，马上加鞭，赶上穆柯寨。 去杀那穆桂英？ 不，去向那穆桂英赔情道歉。 要你二哥去向那穆桂英赔情道歉？哼！ 嘿，二哥，哼！哎呀，二哥，事到如今，只有你先去赔情道歉了啊！ 哼！ 哎，快去，快去！ 三弟，三弟！嘿，堂堂三官上将，去向那强盗山上赔情道歉。嘿！哎，我不免去禀报姑娘，把她砍出一刀算了。耶，姑娘 啊，哎，难道你不认识姑娘了？ 啊，认识，认识，不过， 不过什么？ 今天我觉得有点怪。 莫怪 啊， 昨日禁卫的小将军现在何处？ 啊，我将他绑在聚义厅的柱子上。 你绑得紧也不紧？ 姑娘放心，我用粗麻大绳，这样上七道下八道，七七八八上上下下，一共绑了15道，嘿嘿，他逃不了。 哎呀，谁叫你绑得如此结实嘞？ 绑得不紧，怕他逃了啊。 哎，小将军乃不测虚暖，岂会贪生怕死，逃离山寨？ 不测虚暖，心中不服，整天骂爹咒娘，厉害得很呢。 想必是你委屈了人家。 哦哟哟哟，他不委屈了我，算我好运气了。他整天骂我们是强盗、散客呢。 他当真把我们骂了？ 骂了么？姑娘，我看干脆把他杀了。 杀不得。啊，是。如今不料万金，正当用人之际，再说杨家世代忠良，你姑娘岂能枉杀无辜？ 啊，那我去把他放了。 哎呀，放不得，我还要用你。 啊，我有啥用？ 不用你问。 是，不问，我有些明白了。 木瓜啊，你看小将军的武艺如何？ 嘿，他的武艺要是再好上一点点，姑娘你就请不来啦。 那小将军的人品又如何呢？ 清清秀秀，白白嫩嫩，可好比人工玉兔。 木瓜，你的看法怎么与你姑娘一样的？ 姑娘心里的事嘛，嘿嘿。 你明白了？ 啊，我怎么还糊涂着呢？啊？ 哎呀，真是一个大木瓜。还不与我带小将军？ 是。带小将军。 是。 哼，小将军。 穆桂英，你把小少爷请上山来，杀也不杀，放也不放，是何道理？ 姑娘，人家愿死嘛，你就把他杀了，我们还好落个人情呢。来呀，拉下去砍了。 是。 慢，谁让你们动手嘞？还不与小将军松绑。 松绑啊？ 嗯，松绑。小将军，委屈了。 哼！ 木瓜啊，你看他还凶得很呢。 不凶啊，那是早就成了。哎，喏。 啐，还不与我下去。 是。 小将军，请坐。 哼！还是可怜不可剜，大丈夫可杀不可凌。杨宗保既已被你擒，又何必假仁假义同出营？要关要杀要死刑，均由你这绿林大王张四生。 小将说我是绿林，不由我母亲怒气生。为只为墨家人遭奸害，没奈何暂且山寨把身存。莫可在举起到如今，从未曾骚扰地方来乡民。真的是贪官又无礼，穆桂英为民除害不留情，做的是恶霸又奸商，穆桂英劫富为济。罪恶真相不问了，小将军，莫把桂英当歹人。郎既是忠良后，因何结了上山林？ 穆桂英不做官，扬名是绝不会，扣除军粮不放行。 姑娘既有爱国志，弟子你破了军粮，何日送大营？ 哼！小将军，真人面前不说假。我开膛破腹倾诚心，我看你少年英俊武艺高，更嫌你是杨门忠良一脉根。诚心一见我心爱，故而请你入山门，我愿与小将成恩。陈康礼。你明日送粮去拜营。小将军因何发笑？ 可笑此女穆桂英，出言不知重与轻。杨门显赫尽当地，自来忠良最美名。你可知长风惊不老太君，纵马空冲身经百战是令啊令。你可知宋室栋梁我的父，披坚执锐，南征北战挂帅印。你可知我母就是柴郡主，我就是阎王千岁的御外甥。你可知浴血奋战忠叔父，血泪漂浮卖给故世祖钟鸿珲。你可知杀伤英姿众生良，一个一个驰骋沙场有威名。你可知当初就义金国女，金戈铁马，转转千里破了冰。你可知啊？我为民显赫的杨宗保，24勇三关上将，我勇往冠三军。你可知天不负力的杀呀头？那根烧火棍啊，比你那支梨花枪还要厉害十分。堂堂三关先锋将，真正侠骨有威名。你是那黄陵山骑军的王。叫你狂似杨宗保，狂言不知地有高。杨家忠言我皆知，且听你姑娘表一表。老太君德高望重送不老，杨元帅中流砥柱正气豪。忠叔父为国捐躯传千古，忠婶婶弃官朝官当朝。八股九义皆英武，烧火的丫头无你高。杨家的爷爷奶奶、叔叔婶婶、姑姑姨姨，一个一个顶天立地龙腾虎跃。只有你这个杨宗保，地地道道，道道地地，地地道道，道道地地，这是一个大脓包。 你竟然把我当作一个大脓包，照打！ 宗保既然无你高，为什么才情一转顶不牢？宗保既然无你高，为什么梨花枪下走了腰？宗保既然无你高，为什么去年听棍棒十五招？宗保既然无你高，为什么现在山寨落了草？笑笑笑，笑得我弯了腰。羞羞羞羞得我脸儿烧。天不负个个英雄皆荣耀，且被你在前落马把乌水泼浇。 你不要信口雌黄，我还要与你比试较量。 当真要比？ 君子岂有戏言。 禀姑娘，有个红脸白相前来山寨求见姑娘。 小将军，他是山关何人？ 赫赫有名的山关上将马良。 快快有请。 是。哎，哎，哎。哎，二叔呀，二叔，你怎么自投罗网来了？莫财主，刚才我等多有冒犯，马良上山，特来赔罪道歉。 马将军可是为他而来？ 是啊，是啊，万望财主海量，放回我家侄儿。 二叔，二叔你何须当众来作揖，失去了丈夫之气去求妻，宗保虽被擒上山，至今尚未去过西。 有道是好婚不吃眼前亏。 堂堂的山关先锋监视器，为这位叔两百斤呐，做了他手下败将难服气，我要与他再比试，斗一斗，拔出男儿的将军威仪。 五块地做胎，我要硬撑呢。 小将军一定要比穆桂英，自当奉陪。不过有言在先，是这比试再输，小将军你怎么说呀？ 任凭你的处置。 好，如果小将军比试失胜，我姑娘要你留在山寨。 做什么？难道要我做个财主不成？ 而是做个财主的驸马爷。 穆广，你， 姑娘，你不愿意？小将军，你呢？ 哎，大总管，我若是比试失胜，一切由我担待。 慢，自然穆桂英输了呢。 对，穆财主，要是你输了呢？ 穆桂英若是比试得胜，愿将10万粮草与小将军亲自送往大营，为敬千岁。 好。穆桂英比试得胜，穆桂英下山归宋，穆桂英是我们的了。小本官比试得胜，在山寨找回驸马，穆桂英也是我们的了。好买卖，好买卖！穆财主，此言非假。 当然是真。 好，小本官，你快与他比试较量。 我要与你八步春杨把剑比。 愿做奉陪，取弓箭来。 取弓箭来。 是。 小将军，弓箭在此。 前面树上正好挂着一串金箭，你小将军要一箭射中那第三个箭眼之中。 小本官，小本官，小本官，粮草到手了。 姑娘，姑娘，姑娘，你看。 小将军箭法如神，穆桂英心中佩服。 既然服了，快将10万军粮送往三关大营。 且慢。 难道你有反悔之意？ 言出如山，岂有反悔之理？ 那就请。 请。 哎，你的箭呢？ 飞了。 飞了？那你就输定了。 小本官，小本官，小本官，穆桂英把悬挂金箭的丝线都射断了。 丝线都断了。 小将军，服输了吧？哎，这婚事呢？ 这， 啊？你是谁？我连续，穆桂英却要比我高一筹。他在落草为山口，他却是被奸人逼的忠良。只见他绣花为中多少少，也可称天不养父女。兴冲冲去把婚事 哟。怎么样？ 我愿与穆小姐天长地久结缘仇啊。 好，姑娘，人家愿意让你的。哎，你， 哎，大总管，姑娘家不要头嘛，就是这个意思喽。 哎呀，看来你还比我聪明得多啊。 夸奖了，夸奖了。穆小姐，此亲与我做婚，你看如何？ 穆桂英谢过二叔。 二叔，二叔，哈哈哈哈哈哈！穆小姐，子丑寅卯，今日最好。拜堂成亲，白首偕老。 恭喜姑娘，贺喜姑爷，恭喜姑娘，贺喜姑爷。 恭喜姑娘，贺喜姑爷，恭喜姑娘，贺喜姑爷。 在了下。廖邦一把城鼓，破阵难杀杨延昭，如今是求贤杀他死两将。妻子遭刑，妻子遭刑，路一条。 兄长，三关外击鼓雷动，杀声惊动鸟，兵在城下刀光剑影，萧天佐在营外夜来叫声，请兄长上沙场，去破天门，御书一封交兄长，望兄长早把旨意听。 3日之内，若不前来破阵，莫怪我大辽神兵，马殷王我神兵踏中原境。八旗九妹。 在。 速去城门回话，说我天朝大军，俺是定来破城。 得了令。 营外层层遭边关。一鼓声声烧人心。军粮被扣莫可追，廖邦精彩破天门。延昭团城未能胜。太君大业难平成。三关良将难胜的，何至明枪？杀人 大哥！大哥！大哥！ 三弟，军粮可曾如数运回？ 大哥有所不知，小弟先去穆国寨索取军粮，不料被穆桂英这个娃娃打败了啊！ 那你二哥有重报呢？ 小本官两次被穆桂英挑下马来，如今被擒上山。二哥嘛，上山被擒去了。 那穆桂英果真有如此厉害吗？ 厉害得很呐。 穆桂英不愧是将门之后，集军粮胜宗保，破于城门，取了兵破敌阵，许他出师。秦王山寨去探求你，与我备马上山。大哥，此去需要多带人马，如若不然，你我岂是那娃娃的对手？三弟，本帅此去非为交战，而是请贤。啊？大哥，你要去请哪个贤人？穆桂英。啊？啊，大哥，难道你吓疯了不成？三弟，我且问你，三国20四员上将之中，交战猛烈，武艺如何？可算二员虎将。那么宗保呢？三国24员上将之中，他不数第一，也数第二。走！哇！数一数二的堂堂虎将，在那穆桂英的枪下，败将的败将，败臣的败臣。如此看来，穆桂英可胜三国一骑。 少将军回营，少将军回营，少将军回营。 遵命进帐。 参见元帅。宗保，军粮可曾如数运回？ 禀元帅，军粮如数运回，正在运往后营，宗保交领。 宗保，听你三叔言道，你败阵回营，怎么今天会把军粮都运回来了？ 禀元帅，孩儿在牧口寨被那穆桂英擒上山去了。 亏你还有脸说出此话。 这…… 那么后来呢？ 那…… 什么那那的，快说！ 是，请元帅恕罪。哎。 大哥，恭喜你了，贺喜你了！ 这喜从何来？ 小本官在牧口寨招了亲了啊！ 那么穆桂英可曾一同下山而来？ 父帅。桂英与我两有情，二叔早知成了婚，原定送娘同下山，三关恐破天门。他闻知督军大人有皇亲，一腔怒火胸中生。他说道：当今宋王太昏庸，奸佞作贼乱朝廷。他说道：穆家冤屈尚未伸，定要报仇灭奸臣。他说道：父帅你领兵在三关须把案件也小心。他说道。 那么桂英她到底来是不来？ 他说道：世代忠良天不负，杨家媳妇要破了冰。他说道：谢公愿破天门成府，仇不报不归宋廷。他已画下破阵图。 破阵图。此图你可带回营？ 桂英她带在身边。 那么她与你同来？ 她怕遭皇亲暗算，不愿同孩儿下山。 这又为何？ 他说道：忠奸不用士兵谈，三关他应要辞皇亲。 听宗保传来桂英的话，我又是喜来又是惊。不愧杨家好儿亲，真乃是要是皇亲待我意。对，自有良策找桂英。嘟！小奴才，你趁间招亲，犯了军纪，可知这是死罪？ 大哥，你给我算了吧！小本官此去不但讨回了粮草，还给你娶了这样一个媳妇。何况此亲与你二弟做婚，这犯了什么军纪，要治什么死罪？ 起来！想我杨延昭，身为三关一帅，岂能徇私枉法，定斩不饶。 大哥，看在为弟面上，你就饶了小本官吧。 来呀！ 大哥，大哥， 将杨宗保抬出营门候斩。 父帅，大哥，父帅， 下了。 父帅，父帅， 大哥， 父帅。 二哥，带我去搬请太君。 快去，快去！待我上山报与莫小姐知道。杨延昭啊，杨延昭，你与我小心了！闻听宗保报辕门呐。张儿气死我老太君。 老太君，坐下了，坐下了。老太君来了。母亲来了，孩儿拜见母亲。 起来， 起来。多谢母亲。 听说宗保回来了。 回来了。 他现在何处？ 方才辕门外候着。 嘟！我问你，宗保犯了哪条罪，因何绑在辕门外？ 问他说两句莫可罪，谁知他趁间去穷财。 其中缘由你可明白，更何况他还是个孩提之辈。 现在年已19岁，违纪问斩理应该。 你骂声延昭你忒不该，强词夺理定娘罪，我杨门耿耿忠良将，为国捐躯是丰碑，是丰碑。 母亲。 你大哥为送王法中来京，你二哥断剑下魂离魄散，你三哥被马踏，四哥赴汤四郎他欲把儿迎新妇归。 母亲。 你五哥起红尘13休他，你七弟被迫孙儿又不曾。他在何处来祭坟头呀？母亲言虽有理，可是不肖明昭身为三官一帅，岂能徇私枉法？望求母亲谅解。 你， 千岁驾到！ 参见千岁。 你，哼！杨延昭，我来问你。千岁。我的孙，你的儿，正当年少，破了兵，须靠他护你金朝，因何故绑在那辕门之外？我问你，他犯了军法哪条？ 千岁，陈明忠报去所量，他不该莫可站在八卿营招。 如今是强敌压境国难保，乱秦军，招亲山寨事分晓。前往骏马迈不进，陌上了邦，愁最小。 千岁，杀了忠报是玩笑，宋王爷将在谁承当？ 军中有事我听得，就是那天风地塌，我来保。 千岁，母亲，延昭的苦心，让千岁母亲能明察秋毫。 你连本御之言都不听了，你一意孤行，你！ 穆桂英到！哎，架起来，架起来。参见元帅。 穆小姐，请。穆小姐不在山寨，来到三官大营，有何贵干呐？ 请问元帅，小将军身犯何罪？因何要绑赴辕门候斩？ 本帅为何要斩忠报？小姐心也明白，何必故意动问呐？ 这…… 哎呀，穆小姐，直说了吧。 公爹。我与小将结连理，情投意合，心相印。公爹杀将忠报斩，怎生我夫妻生死两离分？ 陈明招亲不得不斩。 陈明招亲有前见。 哦，倒要请教。 谁不知坐太君老灵公，也是小姐，说话要有分寸，我等怎能去拔老辈人的根呢？ 非是桂英失分寸，硬刨根是虚刨根。 我是吃尽了陈琳招亲，我杨陆两家志同道合，赤胆忠心，共保大宋江山。可是你与宗保呢？ 我二人志也同来道也合，都有一颗报国心。 你既有拳拳爱国心，因何故迟迟不来投奔宋室保君命？ 提起宋室心有恨，想当年墨家出身保松亭。谁知昏君太无道，心善也却斩我墨家三代根。从此我被逼落草，莫可再爱，为的是要报仇雪恨斩皇亲。公爹啊，我虽饮恨受大屈，无时不忘爱国心。为只为前人曾在掌过兵，倒引逆子乱朝政，英雄失家永无地，出子难招报国门。若要我桂英下山来，除非是乱臣贼子都说清。若要我桂英下山来，除非是墨家的冤仇。深情铭 听罢桂英一席话，我心头起初是惭愧。桂英啊，自古为多诚恳，多少个忠良做冤魂，按理说仇报仇来冤报冤，血泪深仇应算清。真乃是三日不破天门阵，了兵要马殷王我见国门。桂英啊，现在终须明大义，家仇暂且心头存。国难当头莫犹豫，速出山寨共破天门。杨元帅有令，命穆桂英校场候旨。 得令。金鼓声声震军心，校场传呼催出阵。穆桂英上校场，听候军令。 桂英，且听那阎王宣旨传谕令。 桂英， 莫与含冤受沉沦，前是接引弄权兵，本有大王宣旨意，穆家的冤仇昭雪天下为后伸。 穆家冤仇昭雪天下。 穆家忠良天下闻，双行结忠臣。朝廷赐旨有过错，必究一真为忠魂。 手捧玉卷泣下来。来沾玉卷心澎湃。 爹爹，你在九泉之下，也可安慰了。爹爹。 桂英，杨元帅举言上位，召你在山关领兵挂帅，大破天门。此事本有意本奏出朝，只是破城奇案迫在眉睫，等不得圣上的旨意了。本有旨意，要你挂帅出征，速破天门。 臣遵旨。 受印。 天门有驾请水印，云水为我统用兵。山关破了震军威，金戈铁马扫天门。可可恨辽邦御犯中原，为破天门大阵，今日校场点兵遣将，违令者军法从事。 是。 杨宗保听令。 在。 命你率领本部精锐攻打玉女大阵，此阵乃西夏国公主王永玉所摆，凶险万分，还需谨慎行事，不得有误。 得令。 焦赞听令。 在。 命你率领5000人马攻打青龙阵，不得有误。 得令。 孟良听令。 在。 命你率领本部人马，埋伏在青龙阵水地之间，不得有误。 得令。 八旗九妹听令。 在。 命你各领5000人马攻打白虎阵，八旗七旗手，九妹攻前卫，不得有误。 得令。 众三军。 有。 兵发九龙峪。 是。是。 接旨。 万岁有旨，三官元帅杨延昭接旨。 万岁。 大宋承天，皇帝诏曰：三官元帅杨延昭擅上中尉，准与不准？穆桂英虽有文韬武略，怎奈是在莫可在多年落草为寇，离经叛道，遂投我大宋，不予重用。三官传谕，臣有杨延昭之状，不可违之，请赐谢恩。杨延昭接旨。 将才华，君命有所不受。 来，本御帝王禁军，严杀刺通王命，在本御的上朝，这是违反之前，不受君命。 八贤王千岁，万望你君命为重，要不然万岁挂帅。 一切由本御担待，你我速速回朝复旨。 遵旨。 听仔宣，不由我胡乱心是我离经叛道，理不周。今朝心血来，他不该把我桂英当三口，投送出心天可见，都只为抵御辽路灭胡军。三官掌印非我意，原是那阎王千岁把旨授。我本想卖个故事尽忠力，谁料想一腔热血付东流。阎王啊，朗朗乾坤人中马，英。桂英，桂英，桂英，桂英。从今后天南地北，不是 桂英， 我的亲呀。 小将军， 你本是忠良之后巾帼女，全都是群奸妓艳把才情。尊山为寇非你愿，才送身遭人命。莫可在含冤负屈时节，只有你国难家仇记心间。好容易呀，盼得冤早些成，谁料降亲空有份，金銮岂朝廷天听归作山，辜负你忠肝义胆心一片，桂英啊，魂分离影我不归，只是那三关为救实难了。 桂英， 小将军，桂英原想与你比翼双飞，同保宋室江山，谁知朝廷不容。我虽不忍少年夫妻各自东西，可是宗保，我走之后，望你自己多加保重。 桂英， 桂英告辞了。 桂英。 太君， 桂英，桂英，桂英。桂英！三关城外风雨深，三关城内闹不休。今日不破天门阵，怎看无期要大决战。 桂英。天不负一门尽忠义，不报此仇铭大义。今日里将敌寇边所美计，岂把这恩恩怨怨暂抛弃。 不破一月三五岁，莫可三岁也难留。桂英，只要破得天门阵，天大的事情化灰尘。 朝廷若有将才意，赴汤蹈桂英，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 桂英。 一番话，道是无理却有理。国难家仇，愿心非。众将士满腔赤诚实难弃，我杀一奴李大英，正中了敌设圈套全奸计。我杀一奴李大英，靠何人破天门云愁退敌？中饱水涌扫满了，父帅难与当年比，三关虽有众将士，怎奈是不懂程度，枉有勇力，盲公盲肠功亏一篑，三关难守。为担心。到那时，生灵涂炭山河水，哀鸿遍地黎明起。浮桥之下无官路，美好的河山是铁蹄。到那时，国破家亡乾坤转啊，神州大地是了期。如今我去难去来，留难留。倒叫我进退两难。嫂子呀。 桂英，你要挂帅出征呐！桂英，你要以何事为重啊？ 元帅，你要挂帅出征呐！ 报！ 辽方来见帅功臣报元帅。 若不敢破我天门大阵，杨延昭提帅来见，提帅来见。穆桂英军门听我从，不能插手两分兵，今日挂帅去出征。众三军。 有。 兵发九龙营。 穆桂英将我把傅大人杀得片甲不留，是向青龙大人去了。 啊！再传。 是。 穆桂英如此猖狂，你且紧随玉女大人，待我到青龙大人擒拿这个山寇。 好。报！ 三关先锋杨宗保杀向玉女阵而来。 再传。 是。 二哥，青龙大人是有小国舅压阵，但言无妨，小妹倒有一计。 有何好计，快快讲来。 那穆桂英与杨宗保新成婚配，恩爱非凡。二哥先将杨宗保诱入玉女阵中，待小妹接过了这个三关先锋。那穆桂英知道杨宗保被刺，定断痛心疾首，无心再战，不怕这个山寇不从我大辽刀下之鬼。 好计，好计，如此你且紧随玉女大人，待我将他引将进来。请， 请。 众弟兄，回转呀！